谁？是谁呀？灯怎么灭了？ 吹灯上 来。灯怎么又亮了？哎呀，打鬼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 呀！ 分明是人，怎说是鬼呀？ 你不是交关阴么？ 真是为妻 不，不，不，来呀，转来消息，说你接上我的书信，就在海神庙内是也身死了啊！ 啊，那是他传错了，我不曾死。 不曾死？ 不曾死。 当真？ 王郎且看。我不分明是你的鬼影吗？ 那么，千里迢迢，你是怎样来的？ 千里迢迢，王郎来得，难道我就来不得吗？ 来做什么？ 一来嘛，闻得郎君高中，特来贺喜呀。 时隔半载，还贺的什么喜哟？ 二来嘛，我给王郎送药方来了。 药方？什么药方？ 哎呀呀呀，王郎啊！你真是一本龙门天堂。可记得风雪初遇在海神庙，天寒地冻结冰霜，都怪你郎君太伤，急得我东请大夫西求医，求得妙方煎膏汤，唯恐你久病再复发，我是千里迢迢来送药方。我与他患难相知在风尘，今日里我怎能对他一片心？桂英。怎奈他原本是青楼人，夜花为怎能在玉宇惊魂？锦绣内有佳节一旦重阳，岂不是要断送我锦绣前程？桂英，此病从未复发，药方不用了。 怎么，药方不用了？ 桂英啊，桂英，非是我存心害你，实在是为势所迫，出于无奈呀。你还是回去吧。 王郎，桂英千山万水，历尽艰险而来，如今郎君告终，桂英万受心系，姐妹们嘲笑，鸨儿打骂，已无处可去的了。你就收留我这个孤苦伶仃的女子吧。哎呀，妻子！何其潇洒真开窍，王郎啊！难为情。 桂英，我好苦啊！ 桂英，你不要再逼我了。你这人我东窗事发后一生，你这人我是演红妆献功行，你这人我金玉堂春阶下囚，你这人我是多恨痛。花泡影，你可知押亲拿钱谁家一等亲子们？人生，皇上去见王妃，王老子逃兵一步踏出，寸步难行啊！乔桂英，我一生最覆水难收，我一生在相府岂难清冷。你若不走，休怪我问你一个卖身还亲，私闯相府之罪。